যদি ব্যবস্থা না হয়, তাহলে পরবর্তী অক্ত আমরা সমাধান অসুবিধা দেখা দেবে। তে এই প্রতিষ্ঠানরও এইভাবে এই খোরাকটা যদি আমরা সবসময় যোগাইতাম না পারি, তাহলে প্রতিষ্ঠানটা আমরা যে আগ্রহ উদ্দীপনা নিয়া এই প্রতিষ্ঠানে আমরা করছি বা করতে যাচ্ছি, দেখা যাইব আস্তে আস্তে এই আগ্রহ উদ্দীপনাটা আমরা আস্তে আস্তে আবার কমে দিব। অন্তত পর্যায়ে আবার হউ যে মনে করি আমাদের সাথে আমরা সকল লাগাই, হউ মাদ্রাসা আমরা ওই যে আবার দলাদলি সৃষ্টি হয়ে যাব, আবার সে করবো, আবার সে করবো, আবার। আমার অনুরোধ থাকবো যে আমি আপনারা কাছে ওয়াজ করিলাম না, আমি আমার সামাজিক বাস্তব যে হালচাল যেটা, সমাজের যে গতিবিধি যেটা, আপনার আমার পরিবেশ যেটা, এই পরিবেশের কিছু জিনিস আমি আপনারা তুলে ধরলাম বা ধরছি, যে এগুলো যদি আমরা করতাম পারি, এই মাদ্রাসার প্রতি আমরা যদি আমরা মায়া, মহব্বত, দরদ থাকে, আমরা পরিবারের প্রতি যেভাবে আমরা মায়া দরদ থাকে, এই মাদ্রাসার প্রতি আমরা দরদ থাকে, তাহলে আশা করি এই মাদ্রাসার যে উদ্দেশ্য আমরা প্রতিষ্ঠা করছি বা করলাম, ইনশাআল্লাহ এই মাদ্রাসা অচিরেই আমরা এগিয়ে যাবে এবং আমরা যারাও আছি আশেপাশে, আমরাও এই মাদ্রাসার প্রতি আমরা নিয়ত নজর আমরা থাকবো, আমরা করবো। আপনারা কর্তা, আমি আর আমার আলোচনাটা আমি বাড়াইলাম না, আমি ওখানে আমার কথাটাই আমি সংক্ষিপ্ত করলাম। ভুল ভ্রান্তি ক্ষমা করবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। نحمده ونصلي على رسوله الكريم. أما بعد، أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هل يستوي الذين يعلمون وآمنوا. خيركم من تعلم القرآن وعلمه. সম্মানিত মুরব্বিয়ানে কেরাম, ও ছোট্ট ছোট্ট সোনামণিরা, উদ্বোধনী সভা।